హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం మొన్న చూసాం కదా, అంటే 100 డిఫరెంట్ టైప్స్ ఆఫ్ స్టిచెస్ ఉంటాయని. సో ఈరోజు మనం ఈ ఎంబ్రాయిడరీ స్టిచెస్ ఉన్నాయి కదా, ఇవి ఎలా కుట్టుకోవాలి మీకు చూపిస్తాను. చూడండి, ఇప్పుడు ఫస్ట్ అంటే జీరో స్టిచ్ వచ్చేసి నార్మల్ స్టిచ్, కాకపోతే నీడిల్ అనేది లెఫ్ట్ సైడ్కి ఉంటుంది. అదే 1లో అయితే నీడిల్ అనేది మనకి మిడిల్కి ఉంటుంది అన్నమాట. అంటే ఇక్కడ ఈ పాదం దగ్గర చూడండి, ఈ పాదం దగ్గర ఇక్కడ 0 అయితే లెఫ్ట్ సైడ్కి ఉంటుంది. అదే 1 సెలెక్ట్ చేస్తే ఈ నీడిల్ అనేది మిడిల్కి వస్తుంది. ఈ 3, 4, 5 ఇవన్నీ కూడా జిగ్జాగ్ స్టిచెస్ అన్నమాట. చూసారు కదా, ఇవన్నీ ఈరోజు మనం ఇట్లా డిఫరెంట్ ఎంబ్రాయిడరీ స్టిచెస్ ఉన్నాయి కదా, ఈరోజు మనం అవి చూస్తాము. ఇది ఇక్కడ 34 నుంచి ఉన్నాయి చూడండి, 34 నుంచి ఇవన్నీ కూడా బటన్ హోల్ స్టిచ్, అంటే కాజాలు అవి కుట్టుకోవడానికి అనమాట. మనం డిఫరెంట్ కాజాలు బటన్ పెట్టుకునే కాజాలు ఉంటాయి కదా, అవి డిఫరెంట్ స్టైల్స్లో ఎలా కుట్టుకోవచ్చు. అలాగే 18, 19, 20 ఇవన్నీ కూడా మనకి ప్యాచ్ వర్క్ అనమాట. అంటే 2 క్లాత్స్ మనం అటాచ్ చేసుకుంటాం కదా, ప్యాచ్ వర్క్కి ఈ స్టిచెస్ అనమాట. చూడండి ఫ్రెండ్స్, ఇప్పుడు నేను 27 ఉంది కదా, ఈ స్టిచ్ చేద్దాం అనుకుంటున్నాను. సో దీన్ని ఎలా మనం ఇక్కడ ఫస్ట్ అనేది మనం 27 నెంబర్ అయితే అడ్జస్ట్ చేసుకోవాలి కదా. 1, 2, 7 కాబట్టి దీన్ని అడ్జస్ట్ చేసుకోండి. చూడండి 27. కానీ ఇక్కడ మనకి చూడండి, ఇక్కడ మనకి పాదం వచ్చేసి ఎన్ అని చూపిస్తుంది, కానీ ఇప్పుడు ప్రజెంట్ మనకున్నది అయితే జే ఫుట్. కానీ 27 స్టిచ్ కుట్టాలంటే ఎన్ అనే పాదం పెట్టాలి. సో ఇప్పుడు మనం ఇది కుట్టడానికి ఈ ఎన్ అనే పాదాన్ని పెట్టుకుందాం. ఇప్పుడు మనం 27 స్టిచ్ చేద్దాం. చూసారు కదా, కనిపిస్తుందా? ఇవే మనకి ఇంకొంచెం పెద్ద సైజ్, అంటే మనం ఇంకా నెంబర్ పెంచుకోవచ్చు. చూసారా, ఇలా వస్తుంది స్టిచ్ అనేది. నెక్స్ట్ ఇప్పుడు వేరే స్టిచ్ కుట్టి చూద్దాం. ఇప్పుడు వచ్చేసి 32 స్టిచ్ చేద్దాం. ఇది చూడండి, నెంబరింగ్ ఎలా పెడుతున్నాను. 32 కదా, 37 ఉంది. దీన్ని మైనస్ చేసుకుంటే 32 కూడా ఎన్ ఫుటే. సరే, 32 స్టిచ్. ఇప్పుడు వచ్చేసి స్టిచ్ నెంబర్ 54.
54 స్టిచ్ నెంబర్ 54 ఇలా వస్తుందన్నమాట. చూసారా, ఇలా డిఫరెంట్గా స్టిచ్ చేసుకోవచ్చు. చూడండి, అన్నీ ఉన్నాయి. ఇక్కడ లీవ్స్ కానీ ఫ్లవర్స్ కానీ ఇలా డిఫరెంట్ మనకి ఏ ప్యాటర్న్ కావాలంటే ఆ ప్యాటర్న్ స్టిచ్ చేసుకోవచ్చు. ఈ స్టిచెస్ చూసారా, ఇది కట్ వర్క్కి యూజ్ చేస్తారు. నేను చూపిస్తాను ఇప్పుడు ఇది ఎలా స్టిచ్ చేస్తారో. ఈ స్టిచ్కి మనం ఇలా క్లాత్ ఎడ్జ్కి పెట్టుకోవాలి. అంటే ఒక 1/2 ఇంచ్ ఇట్లా ఉంచి ఎడ్జ్కి క్లాత్ అనేది ప్లేస్ చేసుకోవాలి. చూసారు కదా, ఇలా వస్తుంది. మనం ఏం చేయాలి, ఇక్కడ ఇట్లా కట్ చేసుకోవాలి. చూపిస్తాను. ఇలా ఈ స్టిచ్ దగ్గరలో ఈ స్టిచ్ కట్ అవ్వకుండా మనం ఈ క్లాత్ అనేది కేర్ఫుల్గా కట్ చేసుకోవాలి. ఇలా క్లాత్ అనేది కట్ అవ్వకుండా కేర్ఫుల్గా ఇలా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకోవాలి స్టిచ్ వేసుకున్న తర్వాత. చూడండి, ఇప్పుడు వచ్చేసి ఈ 78 నుంచి ఉన్నాయి కదా, 77 నుంచి అండ్ ఓన్లీ లైన్ ప్యాటర్న్. చూడండి, చాలా బాగుంటుంది. ఇవి చూపిస్తాను. ఇప్పుడు నేను వచ్చేసి 82 నెంబర్ సెలెక్ట్ చేశాను. చూసారా, బాగుంది కదా, ఇలా వస్తుంది అనమాట. లైన్స్ ప్యాటర్న్ ఇవన్నీ కూడా చూసారు కదా ఎలా ఉన్నాయో. అదే మనకి ఇప్పుడు ఇక్కడ ఇవి ఉన్నాయి కదా, ఇవి డబల్ కలర్ రావాలనుకోండి, ట్విన్ నీడిల్ అనేది పెట్టుకోవాలి. చూపిస్తాను చూడండి. ఇది వచ్చేసి ట్విన్ నీడిల్, అనమాట. ఇది పెట్టుకోవాలి. సేమ్ మనం నీడిల్ ఎలా పెట్టుకుంటామో సేమ్ అలానే ఇది కూడా పెట్టుకోవడమే. ఇది ఉంది కదా, సేమ్ నీడిల్ ఎలా పెట్టుకుంటాం అక్కడ అలానే ప్లేస్ చేసుకోవడం. చూసారు కదా, ఇలా ట్విన్ నీడిల్ పెట్టుకొని ఒక్కొక్క నీడిల్లోకి ఒక్కొక్క కలర్ దారం అనేది తీసుకోవాలి. బాగుంది. చూసారు కదా, డబల్ కలర్ ఎలా స్టిచ్ చేసుకోవాలి. బాగుంది కదా. సో ఇలా మనం డిఫరెంట్ వెరైటీస్లో మనకి ఏ డిజైన్ నచ్చితే ఆ డిజైన్ మనం స్టిచ్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, బాగుంది కదా. ఈ వీడియో అయితే మీకు అందరికీ నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.